ސަރވިސް ކޮމިޝަނަށް މި އިތުރަށް މި ލަފާ ލިބެނީ، ދައުލަތުގެ ބަންޑާރަ ނައިބު ގާނޫނު އިސް މުސްތަޝާރު ވެސް ހިމެނޭ ގޮތަށް ލަފާ މި ލިބެނީ، އަދި އިތުރު ހަތަރު ފަސް ކަމެއް ބަލަން ޖެހޭ. ބެލުމަށްފަހުގަ ދެން ތި ވަންނަ މާދަމާ ތަނެއް ދެން އިށީންނަ. އެހެމަ އެ ކަންތައްތައް މި ގޮސް ވަކި ހިސާބަކަށް އޮއްވާ އަޅުގަނޑު ރިޔާސީ ކެންޑިޑެސީ އައިސްގެން މިހާރު ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނުގެ ގާނޫނު 10 ވަނަ މާއްދާގެ 4ގެ ދަށުން އޮނަރަބަލް ޤާސިމް އިބްރާހިމް މިވަނީ މަޤާމުން ވަކިވެފަ. އެ އަޅުގަނޑު ދެކޭ ގޮތް މި އެހެންނަމަވެސް ގާނޫނީ އެތައް މާހިރަކު އެބަ ދެކޭ، އަދި ކޮންމެ ވަކި ވާކަށް ނުޖެހޭ، އެ މިހާރު ވެސް އިންތިޚާބު ހުރި މަގާމެއްގަ ހުންނަވާ ބޭފުޅަކަށް ވާތީ. އެހެން ބޭފުޅަކު. މައިކް. ހަވީރު ނާފިޒް އިނގޭތޯ. ގާސިމްގެ ވާހަކަފުޅުގަ ދެންމެ ވިދާޅުވެއްޖެ މި ގާސިމް ދެކޭ ގޮތުގަ ކޮމިޓީގެ ރިޕޯޓް އައިރު ތަންކޮޅެއް ބޮޑަށް އެއްފަރާތަކަށް ޖެހިފަ ނުވަތަ ވަން ސައިޑެޑް ކަމަށް ކޮމިޓީގެ ރިޕޯޓް. ދެން ގާސިމް ގަބޫލުފުޅު ކުރައްވަންތޯ ކޮމިޓީގެ މަސައްކަތް ހިނގާ ދިޔައިރު އެ މަސައްކަތް ދިޔައީ އެއްފަރާތަކަށް ޖެހިގެން ކަމަށް ނުވަތަ އެންމެ ދާންޖެހޭ އެންމެ އިންސާފުވެރި ގޮތަށް ކަމަށް؟ އަޅުގަނޑު މިދެންނެވި އެ ކޮމިޓީގެ ރިޕޯޓް އަޅުގަނޑު ބެލި ބެލުމުގަ އަޅުގަނޑަށް ފެނުނީ މިދެންނެވި ގޮތަށް ބްލެކްމެއިލް ކުރުމަށް ހުރި އެސްއެމްއެސް ތަކާ އެއްޗިތަކުގެ ޕްރޫފާ އެއްޗިހި ނެތްކަމަށް. އަދި އެނޫން ވެސް އެހެން ކަންތައްތަކެއް އެހެން ބޭފުޅުން ވެސް ފާހަގަކުރެއްވި އިނގޭތޯ. އަދި ހަމައެހެންމެ އެ ބަދުއަޚްލާގީ އަމަލު ނުވަތަ އެ ހިނގި ކަމެއް ހިންގާފަވާ މީހުންގެ އެއްވެސް ބަޔާނެއް ވެސް އެމީހުންގެ ފަރާތަކުން ވެސް ނެތް އެއްވެސް އެއްޗެއް އާސަކައެއް. ދެން ވީޑިއޯއަކީ އަޅުގަނޑު މިދެންނެވިހެން ހެދޭ އެއްޗެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. ދެން އޭގަ ބުނެފަ ހުރި ބައެއް ކަންތައްތަކުގަ ބުނެފަ އެބަހުރި ބޮލުގަ ރަތްކުލަ ޖައްސާފަ ހުރީ. ބޮލުގަ ރަތްކުލަ ނުޖެއްސޭނީ ކާކަށްތޯ؟ ވިދާޅުވެބަލަ. ދެން އެހެން އެ ތަފްސީލު ތެރެއަށް ދާން ވެއްޖިއްޔާ އަޅުގަނޑުމެންނަށް ދެވިދާނެ. ދެން އަޅުގަނޑު ބޭނުމެއް ނޫން ކޮންމެ ތަފްސީލުގެ ތެރެއަށް ދާކަށެއް. އަޅުގަނޑު މީ ހަމަ ކުރީގަސް ދެންނެވި ފަދައިން އެ ވީޑިއޯގަ މި އެ މައްސަލަ ހުށަހެޅުނީމަ ތަހުގީގު ކުރަން ތާއީދުކޮށް ވޯޓު ދިން މީހެއް އިނގޭތޯ. އެ ކޮމިޓީ ހަދަން. އެހެންވީމަ އެ އަޅުގަނޑުގެ އިންޓެންޝަން އޮތީ އެކަން ބަލަން ސާފުކުރަންކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ. އެހެންނޫންތޯ؟ ދެން ސުވާލަކީ، އެކަހަލަ ކަމެއް ކޮށްފަ ހުރި މީހަކު އަދުލު އިންސާފަށް ސަރިޔަތްކޮށްފާނެ ހެއްޔޭ ނުވަތަ ނޫން ހެއްޔޭ؟ މީހެއްގެ މި ސުލޫކީ މައްސަލައެއްގަ، އެމީހެއްގެ އަމިއްލަ ކަމެއްގެ މައްސަލައެއްގަ އެއާ މުޅިން ތަފާތު ކަމެއް މީހަކު އަދުލު އިންސާފަށް ޝަރީއަތްކޮށްފާނެހޭ ނުވަތަ ނޫން ހެއްޔޭ އެހުމަކީ. އެހެނަސް ފަނޑިޔާރުންނަކީ ޤާނޫނާ ޤާނޫނު އަސާސީގަ ބުނާގޮތުން ސުލޫކީ މިންގަނޑުތަކެއްގަ ދެމިތިބެން ޖެހޭ ބަޔަކަށް ވާތީ ތާ މި މައްސަލަ އުފެދިގެން މިއައީ. މި ދައްކަނީކީ މީހަކަށް ބޭއިންސާފުން ޝަރީއަތެއް ކޮށްފައި ވާހަކައެއް ނޫން ދެއްތޯ މި ދައްކަނީ. މި ދައްކަނީ މި މުޅިން އެހެން ވާހަކައެއް ނޫންތޯ. މީހެއްގެ އަމިއްލަ ޒާތީ ކަމެއްގެ ވާހަކަ މި އަދި ހަގީގަތަކަށް ވިޔަސް. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާލަން އޮތީ އެއްގޮސް އަޅުގަނޑު މިހިރީކީ އެއާ ދެކޮޅަކަށެއް ނޫނޭ، އެކަން ނުކުރާކަށެއް ވެސް ނޫނޭ. އެހެނަސް އިންސާފު ލިބެން ޖެހެނީ އިންސާފުގެ ހައްގުގައި. މީހަކު ބޭނުންވީމަ ހަމަ ކުޅެލާހާ އެއްޗަކުން، މުޅެލާހާ އެއްޗަކުން އެހެން މީހުންނަށް މި ހައްގުތަކަށް އަރާގަނެވުނު އެހެން މީހުންގެ އަބުރު ކަތިލެވުނީމަ އެއީކީ ރަނގަޅެއް ނޫނޭ. އިނގޭތޯ؟ އެއީ އިންސާފެއް ވެސް ނޫނޭ، އެއީކީ ޑިމޮކްރަސީއެއް ވެސް ނޫނޭ. މި އަޅުގަނޑު ކުރު އެއްޗެއް ދަންނަވާލަން. މި ޤުރުއާނުގަ އޮންނާނެ އާޔަތެއް، إن جاءكم فاسق بنبإ فتبينوا. ފާސިޤު ޚަބަރަކާ އައިސް ބަލާ ތަހުގީގު ކުރާށޭ. މިހާރު މި ޚަބަރު ގެނޭ ކޮން ބައެއްތޯ އެ އަޅުގަނޑު ކުރީ ދެންނެވާލީ. އެ ގެންނަ ބަޔަކުވެސް ބަލަން ޖެހޭ ތަން، ގެންނަ މީހެއްގެ ސަބަބުން ތަންކޮޅެއް ބޮޑަށް އިތުރަށް ބަލަން ޖެހޭ ކަންތަކެއް ވެސް ހުރޭ. އަޅުގަނޑު އެއްވެސް ވަރަކަށް މި އޮޅިގެން ނުވާނެ ދެކަމެއް. އެއްކަމަކީ އެއްވެސް އިރަކު މި މައްސަލަ ބަލާ ތަހުގީގު ކުރުމަށް ޤާސިމް އިބްރާހިމް ދެކޮޅު ނުހަދާ. އެންމެ ބޮޑަށް ވަކާލާތު ކުރި އެއްބޭފުޅަކީ އެބޭފުޅާ. ކޮމިޝަނުގައި ވެސް ވަކާލާތު ކުރެއްވި، ކުޑަ ކޮމިޓީ އުފައްދަން ވެސް ވަކާލާތުކޮށް ވޯޓު ދެއްވި ބޭފުޅާ ޤާސިމް އިބްރާހިމް. ޤާސިމް އިބްރާހިމް އެއްވެސް އިރެއްގެ ކުޑަ ކޮމިޓީއެއްގެ ހޯދުމަކަށް ވެސް ޗެލެންޖް ނުކުރައްވައޭ. ކުޑަ ކޮމިޓީގެ ހޯދުން ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނުން އައި އިރުގަ ދައުލަތުގެ ބަންޑާރަ ނައިބު ޤާނޫނީ މުސްތަޝާރު ހިމެނޭ ގޮތަށް ލަފާ މި ދެއްވަނީ އަދި މީގެ ހުއްޓޭ އިތުރަށް ހޯދާލަން ޖެހޭ ހަތަރު ފަސް ހައެއްކަ ކަމެއް. އެކަންކަން ހޯއްދަވައިގެން އަންނާށޭ. އެއީ އެއްގަޑިއިރު ވެސް ވެދާނެ ކަމެކޭ، ދެގަޑިއިރު ވެސް. އެކަން އައިމަ ދެން ތިމަންނަ އިށީންނަމާ ހިނގާށޭ. އެހެންވީމަ އަޅުގަނޑު މި ކޮންޓެކްސްޓް އަޅުގަނޑު އަންޑަސްޓޭންޑް ވާން ޖެހޭ. އިނގޭތޯ؟ އެއްވެސް ކޮމިޓީގެ އެއްޗަކަށް ޗެލެންޖް ކުރަނީ ނޫން. އަދި މި ނިންމާލަން އެހެނަސް ހުސެން ފިޔާޒް އެ ފުރުސަތު އަދި ލަތީފް ބައިވެރިވެވަޑައިގަންނަވާ. ލަތީފަށް ފަހު ހުސެން ފިޔާޒް ދެވަނަ ފުރުސަތަކަށް ވަރަށް ގިނަ ފުރުސަތު ލަތީފް. ކޮން ހީވަނީ މި ކެމްޕޭނުގެ ތެރެއިން ސުވާލު ކުރެވޭނެ ކަމަކަށް ސްޕޯކްސް ޕާސަން ވިދާޅުވެފަ އޮތީ. އެހެންވީމަ މިހާރު އަޅުގަނޑަށް ހީވަނީ ޖުމްހޫރީ އަނެއް މެމްބަރުންނާ މި ތާއީދު ކުރާ ބޭފުޅުން ކޯލިޝަން މެމްބަރުންތައް މި ޓީވީ ބައްލަވަން ތިއްބަވާ ބޭފުޅުން ވަރަށް ގިނަ ސުވާލުތަކެއް ގިނަ ސާރީގަ މިހާރު ތިއްބެވި. އަޅުގަނޑު އަންނަން އުޅުނުކަސް ވަރަށް ގިނަ އެސްއެމްއެސް އެބަހުރި އަޅުގަނޑަށް ލިބިފަ. އޭގެ ތެރޭގަ އެންމެ ބޮޑަށް ހަމަ ބޭނުންވަނީ މިހާރު މަނިކުފާނުގެ ކުރިއަށް ހުރި ދަތުރުތައް ކެމްޕޭނު ކަންތައްތައް ހުރި ގޮތާ މި ވަޑައި ނުގެން ގަތޮޅަށް ވަޑައިގަތުމުގެ ކަންތަކާ ދެން އަނެއް އަދި އިތުރަށް ވެސް ވަޑައިނުގެން ހުރި ދާއިރާތައް ކިހިނެއްތޯ އެބަ މި ކެމްޕޭނަށް އެމީހުން ތައްޔާރުވުމުގެ ކަންތައްތައް ކުރިއަށް ގެންދަން ވަރަށް ބޮޑަށް ބޭނުންވޭ. އަނެއް ލީޑަރުގެ މި ކަންތައްތައް ރާވާފައި ގޮތް އެނގޭ. ދެން ހަމަ އެއާއެއްކޮށް މި ބައެއް ފަރާތްތަކުން އެބަހުރި މަނިކުފާނު ދަންނަވާދިނުން އެދިފަ. މިހާރު މަނިކުފާނު ދެން ވަޑައިގަންނަވާއިރުގަ މަނިކުފާނު ކުރިން ކުރިއަށް ގެންދަވާފައި ހުރި މަޝްރޫއުތައް ފޮލޯއަޕް ހެދިގެންތޯ ދާނީ؟ އެކަމާގެ މަޝްރޫއުތައް ފޮލޯއަޕް ހެދިގެންތޯ ދާނީ؟ މި މަނިކުފާނު ބައެއް ރަށްރަށުގަ މި ވިދާޅުވެފަ ހުރި ކަންތައްތައް މިހާރު ފޮލޯއަޕް އެބަ ދޭތޯ؟ އާދެ، އެބަދޭ ކުރިޔަށް އިނގޭތޯ. މިހާރު އޭގެ ބައެއް އެއްޗެހި ވިލާ ފައުންޑޭޝަނަށް ސިޓީތައް ފޮނުވާފަ ހުރި ބޭބޭފުޅުންނަށް އަޅުގަނޑު މި ސްކޫލްތަކަށް މަދަރުސާތަކަށް މި ސިއްހީ ދާއިރާއަށް އެހެން ދަންނަވާފަ ހުރި އެއްޗެހި ސިޓީ ލިބުނު އެއްޗެހި، އެ ސިޓީ ލިބިފަ ހުރި ފަރާތްތަކަށް މިހާރު ފޯރުކޮށްދެމުން ފެށިގެން މިދަނީ. އިރާދަކުރެއްވިޔާ އެބަ ދާނެ ހަމަ އެގޮތަށް ކުރިޔަށް. ދެން މި ދެން އޮތީ އަޅުގަނޑުމެންގެ މި ދަތުރުތަކުގެ ޓައިމް ޓޭބަލް މި އެންމެ ފަހުން އަޕް ޓު ޑޭޓް ޚަލީލް އަޅުގަނޑު ވިދާޅުވެދެއްވާނެ. ދެން މިހާރު އެންމެ މާމިގިލީގެ އެންމެ ފުރަތަމަ އަޅުގަނޑު އަލިފަތޮޅު ފަށައިގަންނައިރު ޖަލްސާއެއް ބާއްވާ ގޮތަށް މިއޮތީ ދެއްތޯ. އެ ދެން މި އަންނަ މަހުގެ 3 ވަނަ ދުވަސްތޯ؟ އަންނަ މަހުގެ 2 ވަނަ ދުވަހު. ދެން ހަމަ ކޮންޓިނިއުސްކޮށް ދެން އަލިފަތޮޅުގެ މަދު ރަށް މި ބައެއް ރަށްރަށް އެބައުޅޭ އަޅުގަނޑުމެންނަށް ނުދެވޭ. އެހެންނޫނީ ރާއްޖޭގެ ހުރިހާ ރަށަކަށް އަޅުގަނޑުމެންނަށް ދެވުނީ ނޫނުއަތޮޅުގެ މި މިލަދޫ ފިޔަވާ ދެއްތޯ؟ އަދި ހަމަ ފޮލޯއަޕް އެއް ސުވާލު ދަންނަވާލަން އިނގޭތޯ. މަނިކުފާނު ތަކުރާރުކޮށް ވިދާޅުވެ، ކޯލިޝަން މެމްބަރު ވިދާޅުވެ، އަދި މިއަށްވުރެ އެތައް ގުނައެއް ކޯލިޝަން ފުޅާވެގެން ދާނެ ކަމުގެ ޚަބަރުތައް ދެއްވާފަ ހުރީ. އެހެން އެއްވެސް ވަރަކަށް އެބައޮތްތޯ ކޯލިޝަން އިތުރަށް ފުޅާވެގެން ދާނެ މިންވަރަކާ ދޭތެރޭގަ ނޫނީ ގޮތަށް އެއްވެސް ހައިލައިޓެއް ދެއްވެން އޮތިއްޔާ؟ އާދެ، އާދެ، މީގަ ހަމަ އަޅުގަނޑުމެންނަށް މި އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން މި ވިސްނާ ގޮތުގަ އަޅުގަނޑުމެން މިހާރު މަސައްކަތް ކުރަމުންދާ ގޮތުގަ މާ ލަހެއްނުވެ އިރާދަކުރެއްވިޔާ އަނެއްކާވެސް އިތުރު މި ބޭބޭފުޅުން އަޅުގަނޑުމެންނާ ގުޅިވަޑައިގަންނަވާ އަދި އިތުރު މި ޕާޓީތަކުން ވެސް ގުޅޭނެ ކަމުގެ އުއްމީދު އަޅުގަނޑުމެން އިތުރު ފަރާތްތަކުން ވެސް ގުޅޭނެ ކަމުގެ އުއްމީދު އެބަ. އަޅުގަނޑު ސުވާލުގެ ދެބައި. ފުރަތަމަ، ގާސިމް ވިދާޅުވެފަ އޮތީ ވިލާއެއާގެ ދަތުރުތައް ރޯދާ ކުރިން ފެށޭނެ. އަދި ނުފެށޭތީވެ އެއީ ހުރިހާ ޑެސްޓިނޭޝަންތަކަކަށް. އެއީ ފުރަތަމަ ސުވާލު. އަނެއް ސުވާލަކީ، ޖޭއެސްސީގެ މައްސަލައިގަ ހަސަން ވަރަށް ސާފުކޮށް ވިދާޅުވެއްޖެ ފަނޑިޔާރެއް، ފަނޑިޔާރެއްގެ އަހުލާގާ ސުލޫކަކީ އާދައިގެ މީހެއްގެ ސުލޫކާ އަހުލާގު ހުންނަން ޖެހޭ މިންވަރަށްވުރެ އެތައް ދަރަޖައެއް ޕަބްލިކަށް ގަބޫލުކުރެވޭ މިންވަރަށް ހުންނަން ޖެހޭނެ މީހެއް. އެހެންވެ ކުރީގެ ބަންޑާރަ ނާއިބު އަދި ގާނޫނީ އަޅުގަނޑުމެންގެ މުސްތަޝާރު އެ ވިދާޅުވި އެފަދަ ތުހުމަތެއް ކުރެވޭ މީހަކު އެންމެ ރަނގަޅު ގޮތަކީ ސަސްޕެންޑް ކުރެވުމޭ. ޤާސިމް ކަމަށް ތި ވިދާޅުވަނީ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ، ޤާސިމް ގަބޫލުކުރައްވާ ގޮތުގަ ފޮރެންސިކް އެވިޑެންސް ނުލިބެނީހެން ތިމަންނަ ސަސްޕެންޑް ކުރުމަކަށް އެއްބަހެއް ނުވާނެ. މިހާރު މި ވަރަށް ސާފު. ގާނޫނު އަސާސީގަ ބުނަނީ މީހެއްގެ މައްޗަށް އެއްވެސް ކަހަލަ ނިޔާއެއް ކަނޑައަޅަންވާނީ، އަދަބެއް ދޭންވާނީ، އެއްވެސް ޝައްކެއް ނެތް މިންވަރަށް ކަންތައްތައް ސާބިތުވެގެން. މިހާރު އިތުރު ވާހަކަ ނުދައްކާ. ގާނޫނު އަސާސީ އެއްވުރެ ބޮޑު އެއްޗެއް ނޯންނާނެ. އެއްވުރެ ދަރުން ހެދޭ އަޑުއަސް. ގާނޫނެއްވެސް އަދި އެހެން އެއްޗެއްވެސް ނޯންނާނެ ގާނޫނު އަސާސީ އެއްވުރެ ބޮޑު އެއްޗެއް. އޭގަ މި ބުނަނީ އަސާސީ ހައްގުތަކާ މިނިވަންކަމުގެ ބާބުގަ އެއްވެސް މީހަކަށް އަދަބެއް ނޫނީ، އަދުލު އިންސާފުގެ ބާބުގަ މި ބުނަނީ ކީކޭތަ؟ ބުނަނީ ނިޔާ އެއްވެސް މީހަކަށް އަދަބެއް ދޭންވާ ނުވަތަ އެމީހަކަށް މި ކަމެއް ނިޔާ ކަނޑައަޅަން ވާނީ އެއްވެސް ޝައްކެއް ނެތް މިންވަރަށް އެކަން ޝަރީއަތަށް ސާބިތު ކުރުމަށް ފަހުގައި. މި މައިގަނޑު އުސޫލަކީ. ދެން އިތުރަށް ކޯއްޗެއްތޯ ފިޔާޒް ހަދަން ތިއުޅުއްވަނީ؟ ނޫން، ކޯއްޗެއް ވިދާޅުވަނީ؟ ޤާސިމް ބާރީ ވެސް އެ ހުންނެވީ އަދިވެސް ސަސްޕެންޝަން. ބަލަ، އެ މިހާރު އެ ވާހަކަ ދެއްކިއްޖެނު މިހާރު ކޯއްޗެއްތޯ ހަދާދެންވީ؟ ބުނަންތަ؟ މަޑުކުރާ، މަޑުކުރާ. މި ފަޔާޒްމެންނަކީ މި ހީވަނީ ވަކި ގޮތަކަށް ވަކި އެއްޗެއް ބުނުވަން އުޅޭހެން. އެހެނެއް ނުބޭނޭނެ އިނގޭތޯ. ހަމަ އަސްލުގަސް ވަރަށް ރީތިކޮށް ދަންނަވަފާނެ. އަދި އެ ފެންވަރެއް ނެތް ތިބޭފުޅުން އިނގޭތޯ. މި ހުސެން ފަޔާޒް، އަޅުގަނޑުމެން ނޫސް ކޮންފަރެންސް މި އަޅުގަނޑުމެން މިއުޅެނީކީ މީހަކު އަޅައިގަނެގެނެއް ނޫނޭ. ވަކި މީހަކު ހިމާޔަތް ކުރާކަށެއްވެސް ނޫން. ގާނޫނުގެ ހުރުމަތް ދަމަހައްޓާ ނަގެހެއްޓުމަކީ